觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。水圳係農民个命脈，乜係族民共下受苦个記憶。新竹縣北埔鄉个南埔村，這個恬靜个客庄，盡重要个南埔圳，2022年開圳都有180年了。15年前，族民為著愛整水圳，決定休耕一年。頭兩年，佢等打出另外一段精彩个節奏，用滷鹹菜个桶來做鼓，對春運筋骨打破倒上台標準，創造出自家个鼓聲人生，打出一段對灌溉到共鳴个人生故事。 山肚个水，恬靜个流過石壁同籠。這下看著个這條水圳水，毋係天然个河壩，係人工打出來个圳路。180年來，流過新竹縣北埔鄉南埔這隻細村仔。 今年剛好是我們南埔圳開圳180週年，我們就希望是說，除了過去大家耳熟能詳，就是四位老爺爺一起去清水圳的故事以外，我們還想讓更多人知道，那現在我們南埔圳還有哪些故事，還有哪些好玩的地方。 流了上百年个南埔圳，跈等時間一年一年過，水圳開始會漏水，還過會塞到這兜。水量減少，浸田个水開始毋罅。故所2009年，村民無蒔田，落去清水圳。這條水圳毋單淨係設施，還同佢兜當親，係庄仔肚大家人愛守顧个生命線。 你認為變忒，愛淹起來，吼，還有个水个圳尾个草啊，恁靚，愛𠊎兜老百姓，咧耕田人愛去清，愛去菝。 無清會仰般？ 無清你也會行得啊，路來做計劃，水會行得啊。 有3公里恁長个這條南埔圳，加加起來總共有20零隻像恁仔个籠。2009年，該時地方項个鄉親就同褲腳捲起來，落去底背肚清出田泥，卻希望這條水圳个水會繼續流等下去。 一定愛做，無做，南埔無水就，哦，無辦法生活啦，無水啦。因為後背子孫，因為後背子孫依靠來糧食來食來食啦。無這糧食，後背子孫無辦法生活啦。 恰恰恰恰，蹦蹦，恰恰恰恰。 舊年，村仔肚啟動農村再造，當會打非洲鼓个陳景輝先生來到新竹縣北埔鄉个南埔村，想愛同節奏帶落來，開始一場毋使樂譜，用身體來記个音樂實驗。該時村民就同屋下裡肚滷鹹菜个桶仔帶來，一敲啊下去，就敲出來當清楚个各種低音。正發現，原來桶仔毋單淨係拿來裝東西，還做得變做樂器。 阿輝老師這下正成立時節，因為佢乜毋知有麼个會打出聲音，所以佢喊大家講人啊，自家帶一隻東西來會響个東西。結果有兜人打該鐵个啦，麼个銅个、鑊个，麼个都有。可是打來聲音毋係講當好，所以後面𠊎這兜常常滷鹹菜啊，𠊎就想啊，這兜銅个拿來試打，吂知打出有這三隻音。所以阿輝老師這個開始講啊，就這個。 對，他一拿來，欸，這桶子我沒想過欸，雖然是方的，但是它好像蠻容易，就是在一個面上，你可以找到三個不同高低的聲音。我說這個不錯欸，那不然我們從今天開始，我們就全部都打這個。對，所以我們就從那一天開始，我們就開始打鹹菜桶，那鹹菜桶就這樣成立了。 四四角角金色个桶仔，大家人都識看過，該係輒常拿來滷鹹菜个桶仔。本身係愛放到屋下裡肚个桶仔，就同該時節敲出盡自然又有高低層次个聲。 如何把聲音你分成高音部、中音部跟低音部就變很重要。那這鹹菜桶就很有趣啊，它剛好什麼size都有，所以它很容易就可以幫大家分部。逐禮拜固定時間个朝晨，新竹縣北埔鄉南昌宮前就聽得著節奏聲。老人家陸陸續續到來，大家講个舌頭子，當有節奏感，幾乎就打大鼓。其他个村民也跈等敲，場面看起來就像天使做忒，大家打嘴鼓，有聲有節奏。80零歲个村民鍾強達，16年前休耕該年，識落去整水圳，這下用共樣个專心守護等南埔圳，薑絲一層一層仔同泥清出來，這下一道一道敲出南埔圳个這下同未來。 百零年前無修剪，無修剪，因為後背，為了後背子孫个設想个，這樣以前來是，無人敢以前啊。佢會當危險啊，石牯會崩下來。有。當矮恁矮啊，就摔下去，趴落去。又係，哦，深个又係倒地，當咩搞。𠊎現在這個，叫村長辦公啊，還買老人退休，我們還沒研究，還是要看下去。 四，蹦蹦，恰恰恰恰， 緊打，桶仔就會緊徙位，這時節就愛用腳去同佢夾等。 因為這打這地泥，佢風無泥，佢會走。佢會走時節，走忒時節，恁樣用腳去拉轉來啊。𠊎都第一代開始打，𠊎係打到這下，係經驗係有个啊。 對老人家來講，節奏課毋係愛打到幾準仔，係愛維持康健。打鼓仔訓練手目珠个協調，乜愛身體緊停動。 當多出來，出來摎像人大家庭个生活樣，恁樣共下，試著好快樂啊，生活好好个。毋會講在屋下，自家在屋下等恁樣，歸日坐等啊，看電視啊。今日啊，𠊎兜逐日係出來等外背啊，像據點逐朝晨，逐日有啊。 對打鼓就是，他們聽到的節奏，或者是有想動一動，其實他們，我覺得這是一個很律動，讓他們覺得，其實是這是一件開心的事情，讓他們覺得，這是不是很有壓力在那邊玩？ 一朝晨大家共下毋單淨打鼓仔，還會共下唱歌仔，共下食晝。有人準備菜，有人擎鑊鏟，鹹菜桶就對滷鹹淡个傢啦伙，變做大家交流个媒介。 透過我的骨課，他是不是他的肌肉的耐力可以保持住，他的記憶力可以保持住，他動作的協調性可以保持住。因為我發現老人家他就是，你好像覺得我們現在的身體這樣很順暢的使用是理所當然，但是年紀越大的時候，他就是你可以保持住，就是一件很棒的事情，因為是一樣一樣慢慢的掉。 南埔社區長照據點負責人陳群發，乜係樂團个成員。佢講來到這搭仔，毋單淨係學打拍仔，還學到愛仰仔同老人家做伴，聽佢兜定定仔講出當精彩个生命故事。 𠊎係南埔人，𠊎從細就在這，𠊎試著這老化症當驚，然後𠊎會想在這係因為老人家就是很可愛啦。從細𠊎在這，但我很少跟老人家這樣接觸，這樣子的那種互動感，然後真的跟他們，認真跟他們規劃課程，認真跟他們，認真摎佢聊天，認識他們一些在地文化啦。 老人家定定仔打，後生人乜兜花樣，世代之間相互合作，共下打鼓仔。其實南埔早就有自家个節奏，像生命悠長个大鼓，家家戶戶打八音，這兜聲來自信仰，也來自日常。 在地其實有在地的節奏，對，他們是就是大口的那種傳統大鼓，那傳統大鼓他們為了行進，就是有簡單的節奏，那就是僅止於此。除了八音那個比較複雜的節奏以外，就是大家會知道的，就是這個幾乎村裡面的男丁哦，都會那個節奏哦，所以他們可以輪流。 再一次哦。 節奏係逐儕人都當熟个一部分，係代代相傳个步調。咚咚滾个鼓聲係居民同水圳共下過日个共鳴，係對土地个尊敬。 節奏是一件很好玩的事情，在棋來說比較像是圍棋，它就黑白這麼簡單，然後它可以學一輩子，但是你可以只是純粹這樣拍手，你就可以跟我們融入在一起了。它是最簡單的音樂性，就好像每一個人扮演不同的角色，可是卻在同一個韻律裡。 這兜毋係講愛打到幾準呢，係希望大家打到當鬥搭。就像水圳水流過田坵，儕儕都有自家个節奏，毋過盡尾係流向共隻方向。 很多就是膝蓋，就是有時間其實站久了，真的會持續不了太久。比如說一兩分鐘，有些真的就沒辦法。然後幾乎坐，就是比較習慣坐的。然後腰真的是，他們可能真的是老化，然後以前做了很多農事，然後就是要護著腰這樣子，然後就會鼓勵他說：「欸，那你就有時候可以起來動一動，或者是欸，真的不行，然後就坐一下這樣子，慢慢的這樣子鼓勵他們。」 這下樂團分做兩組，長輩組當穩定，後生人組有變化。鹹菜桶打擊樂團打出南埔村个聲，成為盡在地个文化語言。逐擺鎮項辦活動，定著會有佢兜。各個成員著等團服，上場表演，出力打鼓仔。這時節佢兜毋單淨係表演者，還較係庄仔肚个代言人。 2年前𠊎第一擺來到南埔，第一擺看到這社區有辦法有這麼大的能量。那後來因緣際會有機會加入，因為我搬到峨眉住，學習打鼓啊，學習講客啊，這樣子，其實我在這個過程裡面覺得很溫暖，就是好像是有了第二個家的感覺。 跈等時令，有時愛落田做事，閒呢就去打鼓仔，年尾愛摎鹹菜。這係一種大家都知得个生活節奏，一種身體就當熟个日常。 種大菜啊，大菜種好，大菜愛斬啊，斬起來愛曬，像這有日頭愛分佢曬，曬乾來。曬乾來時節係愛滷，愛該葉仔摘忒，葉仔摘好時節愛滷鹽。頭擺因為用醃缸啊，這係報尾有這桶仔出來，正拿出來滷鹹菜、滷菜脯。 𠊎參加鹹菜桶吼，好多年咧，啊，哪一年開始去無到去煮，看到佢兜恁打當生趣，𠊎想，喲，恁生趣，𠊎就加入佢个該鹹菜桶。 水圳係南埔村當重要个一部分，打鼓个聲音係在地人个溫度，也毋單淨係一場演出，還較係人同土地个對話，係無共樣時代人共下過日个表現。 在農業時代，其實大家也都還是生命共同體。像以前大家都要，你家要收割，我們家就要去幫忙；我家收割，你們也會來幫忙，是一樣的。那我覺得節奏它創造了在我們工商業時代，把這些生命共同體的感覺找回來的一個鑰匙。 我覺得人與水相依的生活，那個是無價之寶。那可是因為居住在都市，是很難有機會，是我家門前有小河，我家前面有小圳的這個生活環境。所以，南埔有這樣子的很珍貴的水圳，就環繞著村落各個地方。一條南埔圳，今年已滿180年，一群人敲響銅个聲16年，對開山透水到共下打鼓仔，南埔个節奏人生緊流等下去，永久就毋會停下來。